اے این اے نیوز اردو خبر نامہ دیکھنے والے ناظرین کو عبداللہ صدیقی کا سلام۔ خبروں کی تفصیلات میں جانے سے پہلے دیکھتے ہیں ایک نظر آج کی ہیڈ لائنز پر۔ لاک ڈاؤن کے باوجود کسانوں کی مکمل پشت پناہی، دھان بہر صورت خریدی جائے گی۔ ریاستی وزیر آبکاری ویس نواز گوڑ کا افتتاحی تقریب سے خطاب۔ سماجی دوری برقرار رکھنے اور بلا ضرورت باہر نہ نکلنے کی سخت ہدایات، ون پرتی ضلع کلکٹر یاسمین باشا کا دورہ۔ محبوب نگر مستقر کے دو کوارنٹائن سینٹر سے 122 افراد ڈسچارج، تمام میڈیکل ٹیسٹ نگیٹو، گھر پر ہی کوارنٹائن ہونے کی ہدایت۔ اور محبوب نگر مستقر کے دو علاقوں کو ہاٹ اسپاٹ قرار کر دیا گیا، ان علاقوں کی مکمل ناکہ بندی کر دی گئی، اے این اے کی خصوصی رپورٹ۔ اب آئیے دیکھتے ہیں خبروں کی تفصیلات۔ لاک ڈاؤن کے پیش نظر غربا اور مزدوروں کی تکالیف دور کرنے، رفاہی تنظیموں کو آگے آنے، خوش آئند اقدام ہونے کی وضاحت ریاستی وزیر ویس نواز گوڑ نے کی ہے۔ آج محبوب نگر مستقر کے وارڈ نمبر 2 انگنڈا میں اروندھتی ملازمین تنظیم کے زیر قیادت تقریباً 100 افراد خاندان میں 15 روز کے لیے درکار اشیاء ضروریہ کی تقسیم ریاستی وزیر آبکاری ویس نواز گوڑ نے انجام دی۔ انہوں نے بعد ازاں کہا کہ کسی بھی فرد یا خاندان کو تکلیف سے بچانے کی ہر ممکن کوشش کی جا رہی ہے۔ پروگرام میں میونسپل چیئرمین نرسملو، سنگل ونڈو چیئرمین، اروندھتی ملازمین سنگم سمیتی، ایم آر پی ایس صدر ملے پوگو سرینواس بھی شریک تھی۔ అసలు వాళ్ళు బాబు ఇచ్చిన వాళ్ళు لاک ڈاؤن کے باوجود ریاستی حکومت کسان کی زرعی پیداوار خریدنے مکمل تیار رہنے کی وضاحت ریاستی وزیر آبکاری سنواز گوڑ نے کی ہے۔ آج محبوب نگر میونسپلٹی حدود میں دوڈیلون پلی کے کویا نگر میں دھان خریدی مرکز کا افتتاح ریاستی وزیر ویس نواز گوڑ اور جوائنٹ کلکٹر محبوب نگر سیتاراما راؤ نے انجام دیا۔ اپنے خطاب میں ریاستی وزیر نے کہا کہ کسانوں کی مدد کو رائے گاں جانے نہیں دیا جائے گا اور کوپن اجرائی کے ذریعے ان کی زرعی پیداوار کو بہر قیمت خرید لیا جائے گا۔ آئی کے پی، پی پی ایس اور خواتین تنظیموں کے ذریعے آسان طریقے سے ان کی پیداوار کو حاصل کرنے کے لیے اقدامات کرنے اور وقت مقررہ پر ہی آنے اور صرف بینک کھاتے ہی ساتھ رکھنے کی وضاحت بھی انہوں نے کی ہے۔ ریاستی وزیراعلیٰ کے احکامات کی ماں پر زرعی مارکیٹ کو بند کر کے دھان خریدی مراکز کا افتتاح کیے جانے کی وضاحت بھی انہوں نے کی ہے۔ پروگرام میں میونسپل چیئرمین نرسملو، وائس چیئرمین گنیش، کونسلر جنگما اور دیگر بھی شریک تھے۔ ఈరోజు కరోనా వ్యాధి ఇంత వ్యాప్తి చెందిన లాక్డౌన్ అయినా కూడా మహబూబ్నగర్ టౌన్లో పేదవాళ్ళకి ఎవరికి ఇబ్బంది లేకుండా మా జిల్లా కలెక్టర్ గారు, ఎస్పీ గారు, జాయింట్ కలెక్టర్స్, కమిషనర్ గారు, డాక్టర్ అందరిలో పనిచేయడం జరుగుతూ ఉంది। మరి పేదలకు రేషన్ కార్డు లేకున్నా, ఇవాళ రేషన్ కార్డు లేని వాళ్ళకు కూడా బియ్యం ఇవ్వాలని చెప్పి స్వచ్ఛంద సంస్థలను పట్టుకొని ఈరోజు మేమందరూ కూడా బియ్యము, నూనె, గోధుమ పిండి, సబ్బు, అన్ని రకాల వస్తువులు, చింతపండు, మిరప పొడి అన్నీ కూడా ప్యాకెట్లు చేసి 15 రోజులు సరిపోయేటట్టు ఇవ్వడం జరుగుతూ ఉంది। రేషన్ కార్డు ఉన్న వాళ్ళకు ఆల్రెడీ ఇవ్వడం జరిగింది। కార్డు లేకుండా పేదవాళ్ళని గుర్తించి ఇలా ఇస్తూ ఉన్నాం। ఎంతోమంది స్వచ్ఛంద సంస్థలు పనిచేస్తూ ఉన్నాయి। దయచేసి 3 నెలలైనా 4 నెలలైనా సరిపోయిన సామాన్లు ఉన్నాయి, మంది మాటలు నమ్మకండి, సామాన్లు దొరుకుతాయో దొరకవు అని చెప్పి రోజు దుకాణం కూడా ఎగబడకండి, వారానికి సరిపోయే సామాన్లు తీసుకోండి, మళ్ళీ వారం రోజుల తర్వాత బయటకు వచ్చి సామాన్లు కొనుక్కునేటట్లు చేయండి। అన్ని తక్కువ ధరకే అందుబాటులో పెట్టడం, పేదవాళ్ళకు కూడా అన్ని రకాల సౌకర్యాలు ఏర్పాటు చేస్తాం, ఎవరు ఆందోళనపడాల్సిన అవసరం లేదు। దయచేసి బయటికి రాకండి, ఇంట్లోనే ఉండండి, దూరం దూరం పాటించాలి। جڑ چل رہا تھا محبوب نگر شاہراہ کی جا رہی تعمیری امور کا جائزہ ریاستی وزیر ویس نواز گوڑ نے لیا ہے۔ انہوں نے آج آر این بی محکمے کے تحت جاری قومی شاہراہ 167 کی تعمیری اور توسیعی کاموں کا نکل بنڈا تاندیس موزے سے جائزہ لیا۔ اس موقع پر انہوں نے محکمے کے عہدیداروں اور کنٹریکٹرز کو تعمیری امور جلد مکمل کرنے کی ہدایات بھی دی۔
ہر کسان سے اپنی زرعی پیداوار یا دھان کو حکومت کو فروخت کرنے کی اپیل ریاستی وزیر وشنو آزگوڑ نے کی ہے۔ انہوں نے آج ہنواڑہ منڈل کے کونا گنٹی پلی میں موضع میں دھان خریدی مرکز کا افتتاح انجام دیا۔ بعد ازاں انہوں نے کہا کہ کسان اپنی زرعی پیداوار کے لیے تشویش میں مبتلا نہ ہوں، لاک ڈاؤن پر عمل آوری کے ذریعے ہی سماج کی مکمل حفاظت ممکن ہو سکتی ہے۔ انہوں نے مزید کہا کہ اے گریڈ دھان 1835 روپیے فی کنٹل اور کامن گریڈ 1815 روپیے فی کنٹل خریدی جائے گی۔ ఒక తెలంగాణ రాష్ట్రంలో మాత్రమే 130 కోట్ల జనాభా దేశంలో భారతదేశంలో మాత్రమే అగ్రద్వంది చర్యలు కదా మనం చేపడుతున్నాం. అయినా ఒకవైపు ఆ చర్యలు చేపడుతూ మా రైతులు పండిన పంటలకు కూడా గిట్టుబాటు ధర ఇవ్వాలని చెప్పి దాదాపు 30-35 వేల కోట్ల రూపాయలు నిధులు సమకూర్చి ఇవాళ రైతుల కొనుగోలు కేంద్రం ఏర్పాటు చేసి అంతకన్నా ముందు బొట్లు తీసుకుపోయి మనం ఒకరి చేయాలి మార్కెట్ తీసుకుపోయి ఇప్పుడు మొత్తం అధికారులే మన ఊరికి వచ్చి కొనుక్కునే పరిస్థితి అలా తెచ్చినాం. ప్రతి రైతుకు అన్ని సౌకర్యాలు చేసినాం. ఇప్పుడు పండించిన పండుగ పంటకు కూడా గిట్టుబాటు ధర ఇచ్చి మీ బ్యాంకులో అకౌంట్ రిజిస్టర్ చేసినాం. భవిష్యత్తులో ఇంకా మన హన్వాడ మండలంలో ప్రతి చెరువు కుంట నింపి 2 పంటలు పండించడమే ధ్యేయంగా ఇవాళ చేస్తాం. కరోనా వచ్చింది, కొంచెం లేట్ అయింది తీసుకొచ్చిండు. దురదృష్టవశాత్తు మన కరోనా వచ్చింది, దేవుని దయ వల్ల తప్పవుతుంది. కాగానే ఒక దినం లేట్ కావచ్చు కానీ 100% మన హన్వాడ మండలంలో పంటలు పండిస్తాం. హన్వాడ మండలంలో ఉన్న రైతులు కూడా ఇవాళ బస్సులను పంపించి కూరగాయలు తెప్పించి అమ్మకిస్తున్నాం. రైతు పదాలు 8 రైతు పదాలు చేస్తున్నాం. ప్రతి రైతుకు టిఫిన్ ఏర్పడడానికి మెయిన్ చేస్తాం. దయచేసి మరి కరోనా వ్యాధిన పడకుండా ఉండాలంటే మీరందరూ దూరంగా ఉండాలి, ఇళ్లలో ఉండాలి. ముఖ్య నాయకులు కూడా చాలా జాగ్రత్తలు తీసుకోవాలి. మీకేం కాదు, మేము కాపాడతాం. ఎంత కష్టపడ్డా సరే నాయనగారులో కరోనా నుంచి ఈ పాటికి 100,000 సంఖ్యలు వచ్చేది. ఎందుకంటే ఢిల్లీలో పోయి వచ్చిన కానీ అత్యధిక మహిళలు బాబా నుంచి 1000 సంఖ్యలో అయిపోవాలి యాక్చువల్గా. కానీ 25 రోజుల నుంచి 4 రోజుల నుంచి పక్కటి చర్యలు మేము చేపడుతున్నాం. ఎవరికి కష్టం లేకుండా, ఎవరికి ఇబ్బంది లేకుండా వ్యాధి వ్యాప్తి చెందకుండా అనేక చర్యలు చేపడుతున్నాం. ఎప్పటికప్పుడు ముఖ్యమంత్రి గారితో సవాల్ తీసుకుని చేస్తున్నాం కనుక ఇవాళ ఆ వ్యాధి అనేది ఈ కరోనా నిర్మూలనలో మీరు అందరూ కూడా భాగస్వాములు కావాలని చెప్పి మీ అందరు కూడా మనసాలు కోరుకుంటూ జై కరోనా. لاک ڈاؤن میں بلا ضرورت گھومنے پھرنے والوں کے خلاف محبوب نگر ضلع پولیس سخت کارروائی کر رہی ہے۔ غیر ضروری گھر سے باہر نہ نکلنے کی بارہا اپیل کے باوجود موٹر سائیکل سوار قانون کے خلاف ورزی کے مرتکب ہو رہے ہیں، جس پر ضلع پولیس نے ان کے خلاف سخت کارروائی کرتے ہوئے ان کی گاڑیوں کو ضبط کر لیا جا رہا ہے۔ అయితే ప్రజల్లో ఎక్కువ ఇప్పుడు లాక్డౌన్ విధించి కొన్ని రోజులు అయింది కాబట్టి ప్రజల్లో కొంచెము నిర్లిప్తత కూడా వచ్చింది. మేము ఎన్నోసార్లు పదే సార్లు చెప్తున్నప్పటికీ కూడా ఇద్దరిద్దరు బయటికి రావడం జరుగుతుంది. ఈ విధంగా బయటకు వచ్చే వాళ్ళందరికి కూడా మేము వాళ్ళు అన్నెసరీగా అవసరం లేకుండా బయటికి వస్తే కేసులు పెట్టి కఠినమైన శిక్షలు విధించడం జరుగుతుంది చట్ట ప్రకారంగా. కాబట్టి ప్రజలందరూ మేము కోరుకునేది ఒకటే, దయచేసి రావద్దు. మీరు ఇంకా కూడా లాక్డౌన్ పొడిగించినప్పటికి కూడా ఓపికతో ఉండాలి. పోలీసులు మన కోసమే చేస్తున్నారు, మనందరి కోసం చేస్తున్నారు అనే ఉద్దేశంతో
ప్రతి ఒక్కరూ సహకరించాలి. ప్రతి ఒక్కరూ సహకరించినప్పుడే ఈ యొక్క లాక్డౌన్ సక్సెస్ అయ్యి తద్వారా మన యొక్క ఈ కరోనాను తరలించడంలో భాగస్వాములు అవుతారు. కాబట్టి అందరూ కోరుకునేది ఒకటే, ప్రజలు అందరూ మనకు సహకరించాలి. జనాలు మీరు 10 గంటలలోపు నిబంధనలు పెట్టినప్పుడు కూడా మరీ కొంతమంది తిరుగుతున్నారు, వాళ్ళని మీరు ఎలా అరికట్టగలుగుతారు? వాళ్ళని చూస్తున్నాము, పదే పదే చూసే వాళ్ళని గుర్తించి మరీ సింగిల్గా తిరిగినా కానీ అన్నెసరీగా తిరిగే వాళ్ళని గుర్తిస్తున్నాం. గుర్తించి వాళ్ళ మీద బండి సీజ్ చేసి వాళ్ళకు బండి ఇవ్వకుండా కేసు పెట్టి తర్వాత ఆఫ్టర్ కరోనా అనంతరం మాకు బండి ఇవ్వాలని మేము నిర్ణయించుకున్నాం. कहीं जाइएगा नहीं, देखते रहिए एनए न्यूज, लौटते हैं एक छोटे से ब्रेक के बाद. ముత్తూట్ ఫినాన్స్ బెస్ట్ గోల్డ్ లోన్ డీల్ ని అనౌన్స్ చేస్తోంది. ఇప్పుడు మీరు నెలకు కేవలం 99 పైసల వడ్డీకే గోల్డ్ లోన్ పొందవచ్చు. మరిన్ని వివరాల కోసం 9946901211 కి కాల్ చేయండి. ముత్తూట్ ఫినాన్స్. وقفے کے بعد پھر سے آپ کا خیر مقدم ہے. کرونا مرض کے متعدی سے بچنے کے لیے محبوب نگر مستقر کے کئی ایک احتیاطی اقدامات کیے جا رہے ہیں. مستقر کے وارڈ نمبر 42 ویپورگری میں وارڈ کونسلر رامو کی راست نگرانی میں پوٹاشیم کا چھڑکاؤ کیا گیا اور وارڈ عوام کی حفاظت کے لیے صاف صفائی کے انتظامات کے علاوہ وارڈ کونسلر نے کیمیکل چھڑکاؤ بھی کر رہے ہیں تاکہ کرونا جیسے متعدی و مہلک مرض سے پورے وارڈ کو بچایا جا سکے. پروگرام میں رامو اور دیگر بھی شریک تھے. చెప్తుడు محبوب نگر مستقر کے کوارنٹائن سینٹر گورنمنٹ میڈیکل کالج سے تقریباً 35 تبلیغ جماعت کے ارکان کو ڈسچارج کر دیا گیا ہے. تمام 35 تبلیغ جماعت کے ارکان اور ان کے افراد خاندان کو شک کی بنیاد پر 14 دن کے لیے دواخانے سے انہیں علیحدہ رکھا گیا تھا. مکمل طبی جانچ اور تمام میڈیکل ٹیسٹ کے بعد انہیں 35 افراد کی رپورٹ منفی آنے پر انہیں آج ڈسچارج کر دیا گیا ہے. اسی طرح محبوب نگر مستقر کے ایک اور کوارنٹائن سینٹر جے پی این ای ایس بھگیرتا کالونی سے جملہ 87 افراد کو ڈسچارج کر دیا گیا جس میں خواتین اور بچے بھی ہیں. تمام افراد کو
यहां अलायदा रखा गया थी, इनकी मुकम्मल तिब्बी जांच के बाद निगेटिव रिपोर्ट आई है। JPNES क्वारंटाइन सेंटर इंचार्ज जिला परिषद CEO यादव्या ने कहा कि इनके मेडिकल टेस्ट कर दिए गए हैं और उन्हें आज डिस्चार्ज किया जा रहा है, लेकिन उन्हें यह सख्त हिदायत दी गई है कि वो अभी भी किसी से मुलाकात नहीं कर सकते हैं और घर में ही अलहदा रहें। ఇక్కడ 138 మంది క్వారంటైన్ చేశాము, ఈరోజు 87 మందిని రిలీవ్ చేస్తున్నాము, ముఖ్యంగా దేవరకద్ర, సిసి కుంట అండ్ లోకల్ వాళ్ళని రిలీవ్ చేస్తున్నాము. తర్వాత టెస్టులు చేసిన తర్వాత స్క్రీనింగ్ అయిన తర్వాత 138 మంది నుంచి 87 మంది రిలీవ్ చేశాము. వెళ్ళిన వారు అందరికీ టెస్ట్ చేశాము, వారు వారు ఇళ్లలోనే క్వారంటైన్ చేసుకోవాలి, సెల్ఫ్ క్వారంటైన్. ఇంకా ఫర్దర్ 1 వీక్ వరకు ఇంట్లోనే ఉండాలి, బయటకు వెళ్ళకూడదు, వీధుల్లో తిరగకూడదు, అత్యవసరం ఉంటే తప్ప బయటకు వెళ్ళకూడదు అని తెలియజేస్తున్నాము. కరోనా వైరస్ ఏదైతే ప్రజలంతా గడగడలాడిస్తుందో అందులో భాగంగా మహబూబ్నగర్ జిల్లాలో 2 ఐసోలేషన్ సెంటర్లు, 2 క్వారంటైన్ సెంటర్లు ఏర్పాటు చేయడం జరిగింది. అందులో భాగంగా JPNES అనేటువంటిది ఒక ఈ కాలేజీలో క్వారంటైన్ సెంటర్గా నిర్ణయించడం జరిగింది. దీంట్లో మొత్తం సెకండరీ కాంట్రాక్ట్స్ ఎవరైతే ఉన్నారో వాళ్ళందరినీ కూడా 138 మందిని తీసుకొని వచ్చేసి ఇక్కడ పెట్టడం జరిగింది. ప్రాథమికమైనటువంటి వైద్య పరీక్షల తర్వాత, అలాగే వాళ్ళ యొక్క రోగ లక్షణాల తర్వాత ప్రభుత్వ ఆదేశాల మేరకు ఈరోజు 87 మందిని వాళ్ళ యొక్క హోమ్ క్వారంటైన్కు తరలించడం జరుగుతూ ఉంది. వీళ్ళంతా కూడా సెకండరీ కాంటాక్ట్స్ కాబట్టి వీళ్ళని ఇంట్లో ఉంచి వాళ్ళని ఇంట్లోనే క్వారంటైన్గా మెయింటైన్ చేస్తూ దాన్ని మానిటర్ చేయడం జరుగుతూ ఉంది. ఇంటికి వెళ్ళిన తర్వాత కూడా వీళ్ళు 14 రోజుల వరకు ఎవరు కూడా బయటకు వెళ్ళడానికి వీల్లేదు. అదేవిధంగా వీళ్ళు కుటుంబ సభ్యులతో కూడా ఎక్కువగా కలవడానికి వీల్లేదు. ఖచ్చితంగా మాస్కులు ధరించాలి, రోజుకు 10 నుంచి 12 సార్లు కనీసం చేతులను శుభ్రం చేసుకోవాలి. అదేవిధంగా మిగతా ప్రజలతో ఎట్టి పరిస్థితులు కూడా మమేపకం కావడం కానీ, జనసమర్థం ఉన్న ప్లేస్లకు కానీ మార్కెట్లకు కానీ బయటకే అసలు వెళ్ళడానికి వీల్లేదు. మహబూబ్ నగర్ ముస్తఖర్ కే బీకే రెడ్డి కాలనీ ఔర్ మర్లూ కో హాట్ స్పాట్ ఖరార్ కర్ దియా గయా హై, జహాన్ పర్ కరోనా కే ముస్బిత్ కే 3 కేసెస్ పాయే గయే హై, జిన్కి బునియాద్ పర్ బీకే రెడ్డి కాలనీ ఔర్ మర్లూ ఇలాకే కి ముకమ్మల్ నాకాబందీ కియే జానే కి వదాహత్ బీకే రెడ్డి కాలనీ కౌన్సిలర్ ఆనంద్ గౌడ్ నే కీ హై. ఉన్హోనే కహా కి రియాసతి వజీర్ విశ్వనవాజ్ గౌడ్ నే ఇలాకో కా దౌరా కియా హై ఔర్ రియాసతి వజీర్ కి ఈమా పర్ ఇలాకో కి ముకమ్మల్ నాకాబందీ కర్ ది గయీ ఔర్ పోలీస్ కా మాకూల్ ఇంతజామ్ కియా గయా హై జో ఆనే జానే వాలో పర్ నజర్ రఖే హువే హై. మొహమ్మద్ మహమూద్ అలీ సదర్ హజ్ కమేటీ మహబూబ్ నగర్ నే కహా కి మర్లూ ఇలాకే మే భీ ముస్బిత్ కేస్ పాయే గయే హై, లేకిన్ రియాసతి వజీర్ విశ్వనవాజ్ గౌడ్ కి ఈమా పర్ ఇలాకే కో ముకమ్మల్ బంద్ కర్ దియా గయా హై, నాగానీ సూరత్ మే ఖుసూసీ ఇంతజామాత్ కియే జా రహే హై. అలా తిరగకుండా కూడా దాదాపుగా ఇళ్లకు సరుకులు వచ్చేట్టుగా వెజిటేబుల్స్ రావడం, సరుకులు పంపించడానికి కూడా ప్రయత్నం చేసి నిన్న మంత్రి గారు అన్న శ్రీనివాస్ గౌడ్ గారు మున్సిపల్ కమిషనర్ గారు మాట్లాడి ఇంటింటికి కూడా సరుకులు సరఫరా చేయడానికి కూడా నిన్నటి నుంచి స్టార్ట్ చేసిండు. అలా చేస్తే కొంత తగ్గడానికి కూడా అవకాశాలు ఉన్నాయి. ముఖ్యంగా మొన్న ఏదైతే ఆ ఢిల్లీ వెళ్ళొచ్చినప్పటి నుంచి అంతవరకు చాలా మంచిగా ఉండేది ఏరియా కూడా, ఆ ఢిల్లీ వెళ్ళొచ్చిన తర్వాత కొంత కేసులు ఇబ్బంది కావడం చాలా దురదృష్టకరం. దీనికి సహకరించి ముఖ్యంగా కూడా ప్రజలు కూడా ఎవరు బయటికి వెళ్లకుండా అనవసరంగా సరదాగా తిరగకుండా ఏదో చావుతో చెలగొట్టం ఆడినట్టుగా ఉంది ఇది. కాబట్టి మనం అందరం కూడా సమన్వయం పాటించి ఈరోజు మనం ఎవరం కూడా ఇళ్లలోకి వెళ్ళి బయటికి వెళ్లకుండా లాక్డౌన్ పాటించి మనం శుభ్రతను పాటించాలని కూడా కోరుకుంటున్నాం. మై మహమూద్ అలీ హస్ సొసైటీ ప్రెసిడెంట్ ఎక్స్ కౌన్సిలర్ మర్లు మై అవామున్నాస్ గుజారిష్ కర్తా హూం కే హమారే మర్లూ మే దో ఏరియా ఐసే హాట్ స్పాట్ కే డిక్లేర్ హువే హై, ఏక్ బీకే రెడ్డి కాలనీ నియర్ ఉమర్ ఫారూక్ మస్జిద్, దూసరా జో హై మర్లూ కే జో హై అనంత్ రెడ్డి కౌన్సిలర్ కే ఘర్ కే సామ్నే కా ఏరియా, యే దో దో జగా పే 3 పేషెంట్స్ పాజిటివ్ కే జో హై డిక్లేర్ హువే హై. హమ్ అవామున్నాస్ సే గుజారిష్ కర్తే హై కే వో జో కరోనా వైరస్ కా బంద్ జో డిక్లేర్ కియే హై వో హుకుమత్ కి సాథ్ హుకుమత్ కు సాథ్దారీ దే ఔర్ ఘరో మే రహే ఔర్
ये जो बंद है इससे सिर्फ आवाम का फायदा है। आवाम इसमें जो है जितना अगर घरों में बंद रह के हर एक को जो है ताकीद करेंगे, इससे जो है ये जो है करोना वायरस जल्द से जल्द कंट्रोल होने की उम्मीद है। अगर इत्तेफाक से कोई चीज़ों की अशद ज़रूरी है, जैसे कि इमरजेंसी हालात डिलीवरी के, अभी मेरे को 2-3 फ़ोन आए थे, ऐसे हालात में अगर कोई आपको मुश्किलात है तो वो हमसे रुजू हो सकते हैं। समाजी दूरी बरकरार न रखने, बिला ज़रूरत सड़कों पर घूमने फिरने वालों के खिलाफ सख्त कार्रवाई की हिदायत वनपर्ति ज़िला कलेक्टर शेख यास्मीन बाशा ने की है। उन्होंने आज कोतागोटा मुस्तकर पर हैदराबाद कर्नूल शाहरा पर खुली रखी गई दुकानात को बंद करवाते हुए पुलिस को भी सख्त हिदायत जारी की है कि फौरन वो बिला ज़रूरत घरों से निकलने वालों की मोटर गाड़ियों को जब्त कर लिया जाए। तहसीलदार, MPDO, CI, SI और म्यूनसिपल कमिश्नर को इख्तियारात देते हुए लॉकडाउन की पाबंदी करवाने की हिदायत दी। आंध्रा बैंक के करीब जमा अफराद को समाजी दूरी बरकरार रखने की सख्त हिदायत भी उन्होंने दी। ज़िला कलेक्टर यास्मीन बाशा ने कहा कि हजूम से बचने और एहतियात बरतने से ही कोरोना जैसे महलिक मर्ज पर काबू पाया जा सकता है। उनके हमरा MPP गुंता मोनिका, म्यूनसिपल कमिश्नर कत्तालप्पा, तहसीलदार रमेश रेड्डी, CI मल्लिकार्जुन रेड्डी और दीगर भी मौजूद थे। नारायणपेट ज़िले के मक्थल मुस्तकर पर नौजवान सियासी कायद रहीम पटेल ने अपने ذاتی सरफे से तकरीबन 53 खानदानों में 400 रुपये मालियाती ज़रूरी अशिया की तकसीम अंजाम दी। नौजवान कायद रहीम पटेल ने अपने जन्मदिन पर गरीब खानदानों की मदद के लिए किया है और लॉकडाउन के पेश नज़र इनकी माशी तंगदस्ती को देखते हुए इकदाम किए जा रहे हैं। उन्होंने मज़ीद कहा कि यकीनी इस ज़रूरी है कि वो अपने घरों से बाहर ना निकलें और घरों में ही रहें और अपना ख़ास ख्याल रखें। ధాన్యం కొంచెం ముందుకురా మనం, అది కూడా పట్టుకోమా, గట్లా పట్టుకో. कहीं जाइएगा नहीं, देखते रहिए इन्हें न्यूज। लौटते हैं एक छोटे से ब्रेक के बाद। మీరు ఒక కాఫే తెరవండి. ఓకే, లెట్స్ డు ఇట్. ఫైనాన్స్ అరేంజ్ అయ్యింది. FTs ఉన్నాయి, మ్యూచువల్ ఫండ్స్ ఉన్నాయి. సంపాదించుకున్నదంతా ఎందుకు తీసేస్తారు? వేరే ఏం చేయాలి? ఇంట్లో ఉన్న సైలెంట్ అసెట్ ని తీసి దాన్ని ఉపయోగించుకోండి. గోల్డ్ లోన్ ముత్తూట్ ఫైనాన్స్ నుంచి మాత్రమే గోల్డ్ లోన్ తీసుకోండి. అతి తక్కువ వడ్డీ, ఎక్కువ ధనరాశి. వీరిలాగే మీ సంతోషాలని సొంతంగా ఫైనాన్స్ చేసుకోండి. జీవితంలో ముందుకు సాగండి. वक्फे के बाद फिर से आपका खैर मकदम है। वखाराबाद ज़िले के कोडंगल मुस्तकर पर लॉकडाउन के बावजूद अपनी खिदमात अंजाम दही करने वाले म्यूनसिपल सफाई अमले के खिदमात की सराहना म्यूनसिपल काउंसलर मधुसूदन यादव और उनकी अहलिया ने की है। सफाई अमले की मेहनत की सताइश करते हुए इनकी गुलपोशी भी की गई और उन्होंने तमाम अहल खैर हजरात से गुरबा की मदद के लिए उनके ताम का नज़्म करने की अपील भी की है। జిమ్లా
వ్యాప్తి చెందడంతో దేశంలోని ప్రజలందరూ కూడా అల్లకల్లోలంగా ఉంటే ఇట్టి పరిస్థితుల్లోన మున్సిపల్ కార్మికులే పెద్ద ఎత్తున ప్రజలకు సేవ చేస్తున్నారు. వాళ్ళని గుర్తించి నేను సన్మానం చేయడం జరిగింది. కావున ఇటువంటి వ్యక్తుల్ని ప్రతి ఒక్కరు కూడా ప్రోత్సహించాలని చెప్పి నేను ప్రార్థిస్తా ఉన్నాను. ముఖ్యంగా పోలీసు వాళ్ళు కానీ ప్రెస్ వాళ్ళు కానీ మున్సిపల్ కార్మికులు కానీ చేసిన శ్రద్ధతోనే ఈరోజు ఈ చాలా మందికి కరోనా రోగం రాకుండా ఉందని చెప్పి నా మనస్పూర్వకంగా అనుభవించి తెలుసుకొని దాన్ని బట్టే నేను వీళ్లకు సన్మానం చేయడం జరిగింది. కనుక నా యొక్క చిన్న ఈ వృత్తభక్తిగా నేను సన్మానం చేస్తున్నా, మీరు స్వీకరించాలని చెప్పి నేను మనసారా కోరుకుంటున్నాను. కరోనా వైరస్ కే ఫైల్నే సే రోక్నే కే లియే గురబా కీ మదద్ కే లియే జడ్చలా ముస్తఖర్ కే అహ్లే ఖైర్ హజరాత్ సే ఆగే ఆనే జడ్చలా ముస్తఖర్ కే ఖదీమ్ బజార్ పీర్లా మస్జిద్ హరిజన్వాడా కే మకీనో మే భారత్ లారీ ట్రాన్స్పోర్ట్ కి జర నిగరానీ అషియా జరూరియా కి తక్సీమ్ అంజామ్ దీ గయీ. ఇస్కే అలావా తిమ్మబాయి గడ్డా సంజీవా కాలోనీ రాజీవ్ నగర్ దీగర్ ఇలాకో కే గురబా మసాకీన్ మజ్దూర్ దీగర్ అఫరాద్ ఔర్ అహ్లే ఉన్కే ఖాందానో కో జుమ్లా 400 ఖాందానో మే తక్సీమ్ కియే గయే. ప్రోగ్రామ్ మే మార్కెట్ కమిటీ చైర్మన్ మురళీ అలీ అక్బర్, తాజ్ మహమ్మద్, జిల్లా లైబ్రరీ ఉమూర్ చైర్మన్, డైరెక్టర్ దీగర్ బి షరీక్ థే. కరోనా వైరస్ కే పేష నజర్ జారీ లాక్ డౌన్ సే జహాం గురబా పరేషాన్ హై, ఐసే మే ఏక్ ముక్కయ్యర్ హజరత్ ఆగే ఆతే హుయే ఉన్హోనే అప్నే ఏక్ వజీఫాకార్ నే అప్నా ఆసరా పెన్షన్ సీఎం సహాయా నిధి మే బతౌర్ అతియా దే దియా. నారాయణపేట్ జిల్లే కే మద్దూర్ మండల్ కే చిన్నారెడ్డి పోలే మౌజే సాకిన్ మొహమ్మర్ అనంత్ రెడ్డి నే అప్నా ఆసరా పెన్షన్ వజీర్ ఆలా కు అతియా దేతే హుయే కహా కే గురబా లాక్ డౌన్ కే పేష నజర్ తంగ్ దస్తీ కా షికార్ హై, లిహాదా వో అప్నా ఆసరా పెన్షన్ ఇమ్దాద్ కే నజర్ కర్ రహే హై. కొడంగర్ రుగ్న అసెంబ్లీ పట్నం నరేందర్ రెడ్డి నే ధాన్ ఖరీదీ మరాకిస్ కా ఇఫ్తితా అంజామ్ దేకర్ అప్నే ఖితాబ్ మే కహా కే లాక్ డౌన్ కే బావజూద్ హుకుమత్ కిసానో కి జరీ పైదావార్ కి ముకమ్మల్ ఖరీదీ కి జాయేగీ. గుణమాల్ కోజ్గీ ఔర్ పీసీ తాండా పోయపల్లి మువాజాత్ కా దౌరా భీ రుగ్న అసెంబ్లీ నే అంజామ్ దియా. ఉన్హోనే మజ్దూర్ ఖాందానో మే గురబా మే 12 కిలో చావల్ ఔర్ 500 రూపే ఫీకస్ భీ తక్సీమ్ కియే. వన్ మీటర్ డిస్టెన్స్ ఉండదు, కొంచెం దూరం దూరం వచ్చేసి అందరు దూరం దూరం ఉండదు. చాలా మంది ఉన్నారు మన ఎంఆర్ఓ గారు చెప్పిన లిస్ట్ తయారు చేస్తారు. ఎవరైతే రేషన్ కార్డు లేని వాళ్ళకు కూడా లిస్ట్ పంపిస్తా ఉన్నాం. వాళ్ళకు త్వరలోనే 12 కిలోల బియ్యము 1500 కూడా రాబోతా ఉన్నాయి. వలస కూలీలకు అయితే ఇమీడియట్గా 500 రూపాయలు 12 కిలోల బియ్యం ఇస్తా ఉన్నాం. ఇప్పుడే కూలీలో కూడా ఇంకా 150 మందికి వచ్చినాయి, అతను కూడా ఇస్తా ఉన్నాం. కాబట్టి ఇంకెవరైనా మన గ్రామాలలో వలస కూలీలు కానీ ఇంకా రేషన్ కార్డు రాని వాళ్ళు ఉంటే ఆ లిస్ట్ తయారు చేసి ఎంఆర్ఓ చేయండి. వాళ్ళ దగ్గర కలెక్టర్ గారితో మాట్లాడి ఇంకా శాంక్షన్ తెప్పిస్తామని చెప్పి ఈ అందరు కూడా తెలియజేసుకుంటూ రైతులందరూ కూడా ఒకరు తొందర పడకుండా ఒకరొకరు రాకుండా గుంపులు రాకుండా నిదానంగా మీ యొక్క ధాన్యం చెప్పండి, తప్పకుండా కొనుక్కుంటారని చెప్పి మీ అందరు కూడా తెలియజేసుకుంటూ ఈ ఒకసారి కార్యక్రమంలో పాల్గొన్న బీసీబీ చైర్మన్ గారు అందరు పాల్గొన్న ముఖ్య నాయకులు అందరూ కూడా ధన్యవాదాలు. నారాయణపేట్ జిల్లే కే మక్థల్ మున్సిపాలిటీ కే మాగనూర్ మౌజే మే నకల్ ముకామి మజ్దూరో గురబా మసాకీన్ వ దీగర్ జరూరత్ మందో మే అషియా జరూరియా కి తక్సీమ్ అంజామ్ దీ గయీ. మాగనూర్ మస్తకర్ కే అమ్మా మెమోరియల్ లైబ్రరీ కే జర క్యాదత్ నర్సింలు టీచర్ ఔర్ మౌలానా అబ్దుల్ సలీమ్ కౌసర్ కాస్మీ కి ముష్తరకా తావున్ సే అషియా జరూరియా కి తక్సీమ్ అంజామ్ దీ గయీ. తకరీబన్ 20 ఖాందానో కో జరూరీ గజాయి అషియా తక్సీమ్ కి గయీ. ప్రోగ్రామ్ మే నర్సింలు టీచర్, మౌలానా అబ్దుల్ సలీమ్ కౌసర్ కాస్మీ, జమ్షీద్ ఔర్ దీగర్ భీ షరీక్ థే. दाल तेल साबुन हमारे नर्सिंग जो साहब लगा रहे हैं
భారతదేశ వ్యాప్తంగా కరోనా వైరస్ సందర్భంగా లాక్డౌన్ విధించడం వల్ల మొత్తం పేద ప్రజలు చాలా ఇబ్బందులకు గురవుతున్నారు. నారాయణపేట జిల్లా మక్తల్ మండలము మాగనూరు మండలము నేడుగమ్మ అనే విలేజ్ దగ్గర సంగంబండ రిజర్వాయర్ ప్రాజెక్ట్, ఇది భీమా ఫేజ్ 2 ప్రాజెక్ట్ దగ్గర చేపలు పట్టడానికి వలస వచ్చినటువంటి మన అన్న అంటే సోదరులు ఆంధ్ర నుండి ఇక్కడ చేపలు పట్టడానికి వలస వచ్చిండ్రు. వీళ్ళు సుమారుగా ఒక 70-80 మంది ఉన్నారు, అంటే 20-25 కుటుంబాలు ఉన్నాయి. వీళ్ళు లాక్డౌన్ సందర్భంగా వీళ్ళకు ఉపాధి లేదు, అలాగే వీళ్ళు బయటికి వెళ్దామంటే కూడా ఎక్కడ వెళ్ళనివ్వడం లేదు. వాళ్ళు వంట సరుకులు తెచ్చుకోవాలనుకున్నా ఏది తెచ్చుకోవాలనుకున్నా కూడా చాలా ఇబ్బందులు పడుతున్నారు. ఇప్పటికి 20 రోజులైంది వాళ్ళకు ఒక్కరు కూడా పలకరించే పరిస్థితి లేదు, ప్రభుత్వం కూడా పలకరించే పరిస్థితి లేదు. ప్రభుత్వం ఒక పక్క చాలా చేస్తున్నాం అంటుంది, కానీ పేదవాళ్ళకు మాత్రం వాళ్ళకు అందడం లేదు, బియ్యం అందడం లేదు, రేషన్ అందడం లేదు, వాళ్ళకు డబ్బులు అందడం లేదు. దానికి నిదర్శనమే ఈ యొక్క భీమా ఫేజ్ 1 ప్రాజెక్టు కింద ఉన్నటువంటి వలస కార్మికుల యొక్క దీనాస్థితి పేపర్లలో సోషల్ మీడియాలో చూసి మేము అమ్మా స్మారక గ్రంథాలయం నుండి అలాగే మన మౌలానా కౌసర్ సాబ్ వాళ్ళ సంస్థ నుండి ఈరోజు వాళ్ళకు 5 కేజీల రైసు, తర్వాత కిరాణా సామాను మొత్తం వంట సామాను సుమారుగా ఒక 800 దాని మందంగా ఉన్నటువంటి దాన్ని మేము ఈరోజు వాళ్ళకి ఇచ్చాము. ఇలా ప్రభుత్వం వెంటనే వీళ్ళందరికీ కూడా వెంటనే వాళ్ళకు రేషన్ బియ్యం ఇవ్వాలి, అదేవిధంగా వాళ్ళకు వంట సరుకులకు సంబంధించిన విషయంలో 2 నెలలు ఇప్పుడు లాక్డౌన్ మళ్ళీ ఎప్పలేరు, 4 వరకు కూడా పొడిగిస్తామంటున్నారు. ఇలాంటి పేదవాళ్ళు వేలాది మంది లక్షలాది మంది చాలా ఇబ్బందులు పడుతున్నారు, కనుక ఇలాంటి వాళ్ళందరినీ కూడా కాపాడాలి. ప్రత్యేకంగా ఈ నా మాగనూరు తహసీల్దారు వెంటనే స్పందించి ఈ కుటుంబాలకు ప్రతి ఒక్కరు కూడా ఒక్కొక్క కుటుంబానికి 10,000 ఇచ్చే విధంగా చర్యలు తీసుకోవాలని చెప్పి ఈ నారాయణపేట జిల్లా కలెక్టర్ గారిని నేను కోరుకుంటున్నాను వెంటనే. అలాగే ఇలా కాంట్రాక్టర్ ఎవరైతే ఉన్నారో వాళ్ళ ద్వారా కూడా వీళ్ళకి సహాయం అందే విధంగా చర్యలు తీసుకోవాలని చెప్పి నారాయణపేట జిల్లా కలెక్టర్ గారికి నేను కోరుకుంటూ, ఇలాంటి పేదవాళ్ళు మొత్తం కూడా తెలంగాణ వ్యాప్తంగా దేశవ్యాప్తంగా చాలామంది తిండికి లేక ఉపాధి లేక చాలా తీవ్ర ఇబ్బందులు పడుతుంటారు, కనుక వాళ్ళందరినీ కూడా ప్రభుత్వము మాటలు చెప్పడం కాదు చేతలతోటి అంటే పని చేయించి వాళ్ళకి సాయం చేసి అది చెప్పుకోవాలి, కానీ ఒక మాటలు చెప్తుంది కానీ కింది స్థాయిగా పోతే ఎక్కడ కూడా ఆచరణ లేదు. ఇలాంటి పేదవాళ్ళకు సాయం అందడం లేదు, కనుక వెంటనే ప్రభుత్వాలు ఇలాంటి పేదవారికి సాయం అందించాలని చెప్పి నేను కోరుకుంటున్నాను. लॉकडाउन के बावजूद किसानों की मुकम्मल पुश्त पनाही, धान बहर सूरत खरीदी जाएगी, रियासती वजीर आबकारी विश्वनवास गौड़ का इफ्तिताही तकरीब से खिताब। समाजी दूरी बरकरार रखने और बिला जरूरत बाहर न निकलने की सख्त हिदायत, वनपट्टी जिला कलेक्टर यास्मीन बाशा का दौरा। महबूबनगर मुस्तकर के 2 क्वारंटाइन सेंटर से 122 अफराद डिस्चार्ज, तमाम मेडिकल टेस्ट नेगेटिव, घर पर ही क्वारंटाइन होने की हिदायत। और महबूब नगर मुस्तकर के 2 इलाकों को हॉट स्पॉट करार कर दिया गया, इन इलाकों की मुकम्मल नाकाबंदी कर दी गई, यानी कि खुसूसी रिपोर्ट। इसी के साथ ही खबरनामा यहीं पर अख्ताम को पहुंचता है। अब दीजिए अब्दुल्ला सिद्दीकी को इजाजत, तब तक के लिए देखते रहिए एनए न्यूज़।